เปิดครัวซากุระ ผู้ใดสายอีปูบ่ควรพลาด ตอนนี้ปูนาดองตัวใหญ่ๆ มันเต็มท้องเข้ามาแล้ว แต่ก่อนข้อยก็สงสัยว่าเป็นหยังลูกค้าคือมักสั่งตำถั่วใส่ปูนาดอง มื้อนี้ข้อยก็เลยลองตำกินเบิ่ง ด้วยรสชาติของปูนาดอง เวลากินกับตำบักถั่วมันเข้ากันอีหลีครับ ที่เห็นอยู่นี่ก็คืออาหารกลางวันของพนักงานข้อยเด้อครับ แม่ครัวข้อยบอกว่ากินแต่ต้มผัดแกงทอดหลายก็เบื่อ มื้อนี้อยากกินตำแจ่วกับผักลวก ข้อยก็จัดให้ บรรยากาศทางอำเภอมัญจาคีรีของเฮา ก็ครึ้มฟ้าครึ้มฝนมา 4-5 มื้อแล้ว เทิงฝนตกเทิงเอาเป็นตาเห็ดออกคือหยังนี่ พี่น้องทางบ้านโคกสูงทางบ้านหวายหลืม ถ้าเห็ดออกแล้วก็ส่งข่าวแหน่เด้อครับ ข้อยสิพาแม่ครัวข้อยปิดร้านไปเก็บเห็ด ตกมาปีนี้แล้งหลายเห็ดก็นานออก ผู้ใดเห็นคลิปนี้แล้วก็พากันออกมากินข้าวเด้อครับ คิดหยังบ่ออกก็ออกมากินตำบักหุ่งนี่ล่ะครับ เป็นเมนูที่กินได้ทุกคาบ สาเหตุที่ข้อยได้เปิดร้านตำบักหุ่ง แต่กี้ข้อยกินได้ทุกคาบเลยเด้อพี่น้อง เช้า เที่ยง แลงก็กินตำบักหุ่ง ลางเทื่อก่อนนอนก็กินอีกเทื่อ นอนแล้วตื่นขึ้นมาตำกินตอนตี 1 ตี 2 ก็มี มีผู้ใดเป็นคือข้อยบ่